ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވެރިކަމަށް ވަޑައިގަންނަވަން ވެގެން ރައްޔިތުންގެ ތާއީދު ހޯދުމަށް އެންމެ ބޮޑަށް ދެއްކެވި ވާހަކަފުޅަކަށް ވެގެން ދިޔައީ އިންޓަރނެޓްގެ އަގު ހެޔޮކުރުމުގެ ވާހަކަފުޅު. އިންޓަރނެޓްގެ އަގު ހެޔޮކުރުމަކީ ރައީސް ޞާލިޙުގެ ކޯލިޝަން ސަރުކާރުގެ ރިޔާސީ ވައުދެއް. އެ ވައުދު ފުއްދުވުމަށްޓަކާ މިނިސްޓްރީއެއް ރައީސް އުފެއްދި. އަދި މިނިސްޓަރެއް ވެސް އައްޔަން ކުރި. ނަމަވެސް މިހާރު އެ މިނިސްޓަރު މަގާމް ވަކިކޮށް މިނިސްޓްރީވެސް ވަނީ އުވާލާފަ. އަދި އިންޓަރނެޓް އަގު ހެޔޮކުރުމަށް އިތުރު މިނިސްޓަރެއް ވަނީ އައްޔަން ކޮށްފަ. Minister of Environment, Climate Change and Technology އައިޝަތު ޝައުނާ މަގާމާ ހަވާލުވެވަޑައިގެންނަވާތާ މާ ގިނަ ދުވަސްތަކެއް ނުވެ ރައީސް ޞާލިޙު ވީ ވައުދު އިންޓަރނެޓް އަގު ހެޔޮކުރުމުގެ ވައުދު ވަނީ ފުއްދާފަ. އިންޓަރނެޓްގެ ހިދުމަތަކީ މިހާރު އަސާސީ ހިދުމަތެއް. ދުރުގަ އަޅުގަނޑުމެން ތިބެން ޖެހިފައިވާ މިފަދަ ވަގުތެއްގަ އިންޓަރނެޓްގެ ބޭނުންތެރިކަން މިވަނީ އިހުނަށްވުރެ އެތައް ގުނައެއް ބޮޑުވެފަ. އަތްފޯރާ އަގެއްގަ އަދި އެކަށީގެންވާ ފެންވަރެއްގަ އިންޓަރނެޓްގެ ހިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަކީ މި ސަރުކާރުގެ މުހިއްމު ވައުދެއް. މި މުހިއްމު ވައުދު ފުއްދުމުގެ ގޮތުން ކުރެވުނު ވަރަށް ގިނަ މަސައްކަތްތަކަކަށް ފަހު، މިއަދަކީ އިންޓަރނެޓްގެ ހިދުމަތަށް ގެނެވޭ ހެޔޮ ބަދަލުތައް އާއްމު ކުރެވޭ ތާރީހީ ދުވަސް. އިންޓަރނެޓްގެ ހިދުމަތުގެ އަގުތަކާއި ފެންވަރަށް ހެޔޮ ބަދަލުތައް ގެނައުމަށް ކަމާބެހޭ އެކިއެކި ފަރާތްތަކާ އަޅުގަނޑުމެން މަޝްވަރާ ކުރިން. އިންޓަރނެޓްގެ ހިދުމަތް ލިބިގަންނަ ދާއިރާގެ ތަޖުރިބާކާރުންނާ އެކު އެކި ފެންވަރުގަ މަޝްވަރާ ކުރިން. ސިޔާސަތުތައް ތަންފީޒު ކުރާ ފަރާތްތަކާއި އަދި ހިދުމަތް ފޯރުކޮށްދޭ ކުންފުނިތަކާ ވެސް އަޅުގަނޑުމެން މަޝްވަރާ ކުރިން. މި މަޝްވަރާތަކުން ފާހަގަވެގެން ދިޔައީ، ބައެއް ފަރާތްތަކަށް އިންޓަރނެޓުގެ އަގަކީ އެންމެ ބޮޑު މައްސަލައަކަށް ވީ ހިނދު، އަނެއްބައި ފަރާތްތަކަށް އެންމެ ބޮޑު މައްސަލައަކަށް ވީ ހިދުމަތުގެ ސްޕީޑާއި އަދި ތްރޮޓުލްވުމުގެ މައްސަލަތައް. އަޅުގަނޑުމެންނަށް މިއަދު މި ކަންކަމާ ގުޅޭ ހާލަތު އެބަ އިނގޭ. މަހުގެ މެދާ ހަމަޔަށް ދާއިރު ނެޓު ހުސްވުން. ހިދުމަތުގެ ފެންވަރު ދަށްވެ، ޖީމޭލަށްވެސް ހުޅުވާ ނުލެވުން. އަދި ފެމިލީ ވައިބަ ގްރޫޕަށްލާ ފޮޓޯތައް އަޅުގަނޑުމެންނަށް ޑައުންލޯޑް ނުކުރެވުން. މިހުންނަނީ ހައްތަހާވެސް ބޮޑެތި މައްސަލަތައް. ހަގީގަތަކީ، ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ކުރުމަށްވެސް މިއަދު ނެޓަށް ބަރޯސާވާ މިންވަރު އެތައް ގުނަޔަކުން މިވަނީ ބޮޑުވެފަ. އެގޮތުން އިންޓަރނެޓްގެ އެންމެ ހެޔޮ އަގެއްގެ ގޮތުން ރެސިޑެންޓަލް ބްރޯޑްބޭންޑް ޕެކޭޖުގެ އަގު 30 އިންސައްތައަށް މިނިސްޓަރު ވަނީ ދަށްކޮށްފަ. އިންޓަރނެޓްގެ އަގަށް ގެނެވުނު އެ ބަދަލާއެކު، ޑޭޓާ އެލަވެންސާ، ސްޕީޑް އަދި ތްރޮޓަލް ސްޕީޑް ދަށް ނުވާނެ ގޮތަށް ތިން ޕެކޭޖެއް ތައާރަފް ކުރެވިގެން ދާނެ. ފިކްސް ބްރޯޑްބޭންޑް އިންޓަރނެޓްގެ އަގަށް ގެނައި ހެޔޮ ބަދަލުތަކަށް ބަލާއިރު، 250 ރުފިޔާއަށްވުރެ ބޮޑު ނޫން އަގެއްގަ 5 އެމްބީޕީއެސްގެ ސްޕީޑް ލިބޭ 30 ޖީބީގެ ޕެކޭޖެއް ލިބޭނެ. އަދި 500 ރުފިޔާއަށްވުރެ ބޮޑު ނޫން އަގެއްގަ 15 އެމްބީޕީއެސްގެ ސްޕީޑެއް ލިބޭ 100 ޖީބީ ޕެކޭޖެއް ލިބޭނެ. މީގެ އިތުރުން 700 ރުފިޔާއަށްވުރެ ބޮޑު ނޫން އަގެއްގަ 50 އެމްބީޕީއެސްގެ ސްޕީޑް ލިބޭ 200 ޖީބީ ޕެކޭޖެއް ލިބޭނެ ކަމަށް މިނިސްޓަރު ވިދާޅުވި. މީގެ އިތުރުން މޯބައިލް ޑޭޓާ ޕެކޭޖްތަކުގަ ލިބޭ ޑޭޓާ އެލަވެންސްގެ މިންވަރަށް ވެސް ވަނީ ހެޔޮ ބަދަލުތަކެއް ގެންނަން ކަނޑައަޅާފަ. އެގޮތުން ޕްރީޕެއިޑް ޑޭޓާ އެލަވެންސް، ޕޯސްޓްޕެއިޑް ހަޔަރ ޑޭޓާ އެލަވެންސްގެ އިތުރުން މޯބައިލް ބްރޯޑްބޭންޑް ޕެކޭޖްތަކުގަ ލިބޭ އެލަވެންސް އެންމެ މަދުވެގެން 200 އިންސައްތައިގެ ނިސްބަތުން ވަނީ އިތުރު ކުރަން ވެސް ކަނޑައަޅާފަ. އަދި ނެޓް ހެޔޮގެ ދަށުން ކަނޑައެޅިގެންދިޔަ އެންމެ މުހިއްމު އެއް މިންގަނޑަކީ، 1 ޖުލައި 2021ން ފެށިގެން ރާއްޖޭގެ ނެޝަނަލް ބްރޯޑްބޭންޑް ހިދުމަތުގެ ސްޕީޑް 2 އެމްބީޕީއެސްއަށް ކަނޑައެޅުން. މިއާއެކު ރާއްޖޭގަ ވިއްކާ އެންމެ އަސާސީ އިންޓަރނެޓް ޕެކޭޖްތަކުގަވެސް ތްރޮޓަލް ސްޕީޑް 2 އެމްބީޕީއެސްއަށްވުރެ ދަށްވެގެން ނުދާނެ ކަމަށް ވަނީ ބުނެފަ. އަދި 300އަށްވުރެ ބޮޑު އަގެއްގަ ވިއްކާ ފިކްސްޑް ބްރޯޑްބޭންޑް ގޭބިސީތަކުގެ ޕެކޭޖްތަކުގަވެސް ތްރޮޓަލް ސްޕީޑް އެންމެ ދަށްކުރެވޭނީ 5 އެމްބީޕީއެސްއާ ހަމަޔަށް ކަމަށް ވެސް ވަނީ ބުނެފަ. އެހެންކަމުން އެ ބަދަލާއެކު ދެގުނަޔާ ފަސް ގުނަޔާ ދެމެދުގެ އަގަކަށް ތްރޮޓަލް ސްޕީޑް މިހާރު ވަނީ ދަށްކުރެވިފަ. އިންޓަރނެޓްގެ އަގުތަކާ ސްޕީޑަށް ބަދަލުތަކެއް ގެނެސްފަވާއިރު، ރައްޔިތުން އަދިވެސް ބުނަމުންދަނީ އެދެވޭވަރުގެ ހެޔޮ ބަދަލެއް ނާންނަ ކަމަށް. އިންޓަރނެޓަށް ހޭދަކުރާ ފައިސާގެ ތެރެއިން ހަމައެކަނި 100 ރުފިޔާ ނުވަތަ 200 ރުފިޔާ އުނިވުމަކީ އެ މާބޮޑު ލުޔެއް ނޫން ކަމަށް ވެސް ބުނޭ. މީގެ އިތުރުން އިންޓަރނެޓަށް ގެނައި ބަދަލުތަކަކީ މިނިސްޓަރ މަލީހު މަގާމުން ވަކިކުރުމާ ގުޅިގެން އަލަށް އައްޔަންކުރި މިނިސްޓަރގެ ގާބިލިއްޔަތުކަން ހުރިކަން ދެއްކުމަށް ކުރި ކަމެއް ކަމުގަވެސް ރައްޔިތުން ބުނޭ. އަދި އަގުހެޔޮ ކުރިއެއްކަމަކު އިންޓަރނެޓްގެ ސްޕީޑް މިއަދަށްވުރެ މާދަމާ ހަލުވިވާނެތޯ އެއީވެސް ގިނަ ރައްޔިތުންގެ ހިތުގަ އުފެދިފަވާ ސުވާލެއް. އިންޓަރނެޓްގެ އަގުތައް މެދު ކުޑަ މިންވަރަކަށް ނަމަވެސް ދަށްކޮށްފަވާއިރު، އަދި މި އަގުތަކަށް އަމަލު ކުރަން ފަށާނީ ޖުލައި މަހުގަ.